งานเข้าแม่น้องใหญ่เบิดมื้อค่ะทุกคน หลังจากที่ไปส่งลูกเต้าไปโรงเรียนแล้วแล้ว แม่น้องใหญ่ก็มาเอาทรายออกจากคอกตั๊กแตนที่แม่น้องใหญ่จับตัวเพิ่นออก เพื่อที่สิย้ายตั๊กแตนจากคอกอนุบาลมาคอกใหญ่ เก็บแล้วแล้วก็สิปิดฝาถัง แล้วก็มัดปากกระสอบวางไว้ในคอกแบบนี้ล่ะค่ะ บ่ได้ยกออก เก็บทรายแล้วแล้วก็สิมาทำความสะอาดพื้นคอกที่ยังมีมูลน้องหลงเหลืออยู่ ที่เห็นเต้นดองแดงดองแดงอยู่ในคอก คือตั๊กแตนน้อยที่แตกออกจากกองทราย หลังจากทำความสะอาดทั้งหมดแล้ว แม่น้องใหญ่ก็สิเอาปูนขาวมาโรยทั่วพื้นคอก เพื่อป้องกันการเกิดเชื้อรา ตามซอกตามมุมแม่น้องใหญ่ก็สิแซะออกจนหมด เพราะว่าก็สิมีตั๊กแตนที่ตุยปนอยู่กับมูลน้อง ถ้าเฮาเอาออกบ่หมดก็สิเป็นสาเหตุของการเกิดเชื้อราอีกสาเหตุหนึ่ง เตรียมคอกแล้วแล้ว แม่น้องใหญ่ก็สิไปย้ายตั๊กแตนน้อยจากคอกอนุบาล เข้ามาคอกเลี้ยงที่เพื่อนๆเห็นนี่ล่ะจ้า แม่น้องใหญ่เลี้ยงอนุบาลเพิ่นไว้ทั้งหมด 12 มื้อ โตก็สิขนาดนี้ตามที่เพื่อนๆเห็นนี่ล่ะค่ะ ถามว่าโตใหญ่บ่ ก็โตใหญ่อยู่ ที่ถ่ายให้เพื่อนๆเบิ่งนี่คือบ่ได้ขยายค่ะ ใส่กล้องขนาดจริง เพื่อนๆหลายคนที่เบิ่งคลิปก็สิมีคำถามว่าเป็นหยังคือเฮ็ดหลายขั้นตอนแท้ เป็นหยังคือสิมีคอกเลี้ยงคอกอนุบาล แม่น้องใหญ่สะดวกแบบนี้ค่ะ คลิปหน้าแม่น้องใหญ่สิมาเว้าสู่ฟัง เป็นหยังแม่น้องใหญ่คือมีคอกเลี้ยงคอกอนุบาลแบบที่เฮ็ดให้เพื่อนๆเบิ่ง พอแต่ย้ายจากคอกอนุบาลมาคอกเลี้ยง เพิ่นก็เป็นทรงสิดีใจค่ะ เต้นหาวดองแดงดองแดง เพราะว่ามีพื้นที่ในการเต้นในการไต่ คอกอนุบาลแม่น้องใหญ่นั่นขนาด 1.5 คูณ 2 ถือว่าแออัดสำหรับการฟักไข่ตั๊กแตน 3 ขีด ต้องฟ้าวย้ายขึ้นคอกเลี้ยงที่มีขนาดใหญ่กว่าจ้า